హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఈరోజు మనం మన క్రోటన్ కార్నర్లో కొత్తగా తీసుకొచ్చినటువంటి ఈ ప్లాంట్ గురించి అయితే తెలుసుకుందాం. ఈ ప్లాంట్ని మీరు ఒకసారి అబ్జర్వ్ చేయండి. ఈ ప్లాంట్ని డిఫరెంట్ ఏరియాస్లో డిఫరెంట్ నేమ్స్తో పిలుస్తూ ఉంటారు. మనం క్యాజువల్గా దీన్ని వాటర్ లెట్యూస్ అని పిలుస్తూ ఉంటారు మన ఏరియాస్లో. అలాగే నీటి తామర, అంతర తామర, ఆకాశ తామర అని ఈ మొక్కకి చాలా నేమ్స్ అయితే ఉన్నాయి. ఇది చూడ్డానికి ఒకసారి మీరు ఈ మొక్కను అబ్జర్వ్ చేయండి, ఎంత బాగుందో. ఒక్కొక్క లీఫ్ పైన లైన్స్ ఉన్నట్లు, అలాగే ఒక ఫ్లవర్ లాగా చూడ్డానికి చాలా బాగుంది కదా. అయితే మరి ఈ మొక్కని మనం ఎలా పెంచుకోవాలి, దీని యొక్క మెయింటెనెన్స్ అనేది ఎలా ఉంటుంది అనేది మనం ఇప్పుడు తెలుసుకుందాం. ఈ మొక్క యొక్క మెయింటెనెన్స్ అనేది చాలా ఈజీ. అలాగే ఈ మొక్క చాలా ఈజీగా గ్రో అవుతుందండి. నేనైతే ఈ మొక్కని వాటర్లో స్టోన్స్ వేసేసి గాజు బౌల్లో అయితే పెట్టడం జరిగింది. మీరు ఒకసారి ఈ మొక్క సైడ్స్ అబ్జర్వ్ చేశారా? ఒక చిన్న బేబీ ప్లాంట్ అయితే ఆల్రెడీ వచ్చేసింది. ఇలా 1 వీక్ ఆర్ 10 డేస్లోనే ఈ మొక్క మల్టిపుల్ అయిపోతుందన్నమాట. ఈ మొక్కలైతే డిఫరెంట్ సైజెస్లో నా దగ్గర అయితే నేను డిఫరెంట్ పార్ట్స్లో ప్లేస్ చేయడం అనేది జరిగింది. ఒకసారి చూడండి, ఇక్కడ ఒక చిన్న కప్లో అయితే ప్లేస్ చేశాను. దీని సైజు చాలా చిన్నగా, చూడ్డానికి జస్ట్ లైక్ రోజ్ లాగా ఉంది కదా. అలాగే ఇందాక చూసినట్లు ఆల్రెడీ స్టోన్స్లో ప్లేస్ చేశాను అని చెప్పాను కదా. దీని యొక్క సైజ్ అనేది కంపేర్ విత్ కప్లో ప్లేస్ చేసిన దానికంటే కొంచెం పెద్దగా ఉంది. దీన్ని అబ్జర్వ్ చేయండి, ఇదైతే ఇంకా చాలా పెద్దగా ఉంది. ఇలా ఈ విధంగా మనకి డిఫరెంట్ సైజెస్లో కూడా ఈ ప్లాంట్స్ అనేవి పెరగడం జరుగుతుంది. మరి ఈ పెరుగుదలకి డిఫరెన్స్ ఏంటి అంటే, మనం ఆ మొక్కకి అందించే పోషక విలువలని బట్టి ఆ మొక్క అనేది పెరగడం జరుగుతుంది. బేబీ ప్లాంట్స్ అన్నమాట ఇవన్నీ. ఈ బేబీ ప్లాంట్స్ని మనం డైరెక్ట్గా వాటర్లో పెంచుకుంటే ఇలాగే చిన్నగా ఉంటాయి. వాటర్లో 2-3 గుప్పెళ్ళ మట్టి వేసి ఆ ప్లాంట్స్ని అయితే ప్లేస్ చేస్తే ఆ మట్టిలో ఉండే పోషకాలను, వాటర్లో ఉండే పోషకాలను తీసుకుని ప్లాంట్ సైజ్ అనేది పెరుగుతూ ఉంటుందన్నమాట. నేను ఇంకా వేసిన కొన్ని మా టబ్స్లో వేసున్నాయి. ఆ ప్లాంట్స్ అన్నిటినీ ఒకసారి చూపిస్తాను, చూడండి. చూసారా, ఈ టబ్లో అయితే వేయడం జరిగింది. ఇవి ఓన్లీ 2 ప్లాంట్స్ అనమాట. చాలా పెద్ద సైజులో ఉన్నాయి. నెక్స్ట్ ఇక్కడ బ్లాక్ టబ్లో కూడా ప్లేస్ చేశాను. ఇవి చాలా ఈజీగా మల్టిపుల్ అయిపోతాయండి. 10 డేస్లోనే మనకి బాగా ప్లాంట్స్ అనేవి ఇంక్రీజ్ అయిపోతూ ఉంటాయి. అలాగే ఈ టబ్లో కూడా వేసాను చూడండి. ఈ టబ్లో అయితే కొంచెం మట్టి అనేది అడుగున యాడ్ చేసి పైన వాటర్ అనేది పోయడం జరిగింది. మిగిలింది ఈ బ్లూ కలర్ టబ్లో అయితే జస్ట్ వాటర్లో మాత్రమే ప్లేస్ చేయడం జరిగిందనమాట. మీకైతే ఈ వీడియో నచ్చిందనే అనుకుంటున్నాను. నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, ఎవరైనా ఇప్పటివరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేస్తారని ఆశిస్తున్నాము. థ్యాంక్ యూ అండి. థ్యాంక్ యూ వన్ అండ్ ఆల్.